이름보다 먼저 잊히는 것들. 당신의 이름을 잊어버리는 것보다 내 몸에 남은 당신의 습관을 지우는 게 더 오래 걸릴 줄 몰랐어요. 사랑이 끝났는데 왜 내 손끝은 여전히 당신이 좋아하던 온도를 기억하고 있을까요? 아침에 일어나 무심코 컵 2개를 꺼내다 멈칫하는 순간이 있어요. 달그락거리는 소리가 유난히 크게 들리는 식탁 위엔 이제 김이 모락모락. 나는 커피 한 잔뿐인데 편의점에 가면 나도 모르게 당신이 마시던 파란색 캔 음료에 손이 가요. 아, 나 이거 안 좋아하는데. 쓴웃음을 지으며 다시 내려놓는 손가락 끝이 조금 떨렸던 것 같아요. 길을 걷다 신호등 앞에 서면 습관적으로 가방 끈을 고쳐 잡던 당신의 옆모습을 찾아요. 옆에는 텅 빈 공기뿐인데 나는 왜 자꾸 왼쪽 어깨를 비워두는 걸까요? 말투도 조금 변했어요. 우리라는 단어를 내뱉으려다 나라고 고쳐 말할 때 느껴지는 그 미세한 균열. 그 균열 사이로 예전엔 미처 몰랐던 차가운 바람이 들어와요. 우리는 정말 남이 되었는데 내 일상은 아직 당신의 조각들로 어지럽네요. 지우고 싶은 건 당신의 얼굴이 아니라 나도 모르게 당신을 닮아버린 나의 사소한 행동들이에요. 기억은 머리가 아니라 몸에 먼저 새겨지나 봐요. 얼룩진 습관들이 하나둘 흐릿해질 때쯤이면 그땐 정말 괜찮아지겠죠. 조금 느려도 괜찮아요. 억지로 지우려 애쓰지 않을게요. 그냥 이 서툰 계절이 지나가기를 기다릴 뿐이에요. 말하려다 삼킨 단어들. 가장 아픈 말은 내뱉은 말이 아니라 끝내 삼켜야 했던 말들이더라고요. 목구멍 끝까지 차올랐다가 다시 가슴으로 내려앉은 그 문장들은 어디로 갔을까요? 어두운 방 안, 스마트폰 화면만 하얗게 빛나고 있어요. 보내지 못할 메시지를 썼다 지우기를 수십 번. 자니? 라는 짧은 2글자가 왜 그렇게 세상에서 가장 어려운 숙제처럼 느껴지는지 깜빡이는 커서를 멍하니 바라보다가 결국 전원 버튼을 눌러버려요. 어둠이 다시 밀려오면 낮 동안 잘 참아왔던 단어들이 비로소 소리를 내기 시작해요. 미안하다는 말, 사실은 그게 아니었다는 말, 그리고 여전히 보고 싶다는 말. 입 밖으로 꺼내면 공기 중으로 흩어져 사라질까봐, 아니면 대답 없는 메아리가 될까봐 무서웠나 봐요. 우리가 나눴던 수많은 대화보다 우리가 나누지 못한 이 짧은 침묵이 더 무겁게 나를 짓눌러요. 하고 싶은 말은 산처럼 쌓여가는데 당신에게 닿을 길은 이제 끊어져 버렸네요. 말하지 못한 진심은 체한 것처럼 가슴 한구석에 딱딱하게 굳어버렸어요. 아마 이 단어들은 평생 내 안에서 길을 잃고 헤매겠죠. 전하지 못한 마음도 사랑의 일부라고 믿기로 했어요. 내 안에 고인 이 말들이 언젠가 무뎌진 흉터가 될 때까지 그저 가만히 이 적막을 견뎌보려 합니다. 말하지 않아도 괜찮아요. 이미 지나간 계절이니까요. 3부 내가 모르는 당신의 웃음. 시간이 흐르면 모든 게 무뎌질 거라 믿었죠. 그런데 내가 모르는 당신의 환한 웃음을 마주하는 순간 시간이 멈춰버렸어요. 무심코 SNS를 넘기다 멈칫했어요. 간신히 지우지 않고 저장해둔 당신의 SNS 계정. 혹시나 하는 마음에 눌러본 피드에는 내가 알던 당신보다 더 환하고 더 편안해 보이는 웃음이 있었어요. 커다란 와이드 스크린 속에 담긴 당신은 내가 보지 못했던 새로운 사람들과 함께 있더군요. 나와 함께 있을 때 그렇게 진심으로 웃던가. 나는 왜 당신의 저런 표정을 한 번도 보지 못했을까? 손끝으로 화면을 쓸어보니 차가운 액정 속 당신은 여전히 웃고 있어요. 나만 멈춰서서 당신의 사진을 들여다보고 있는데 당신은 벌써 저만큼 멀리 다른 세상에서 새로운 이야기를 만들고 있었네요. 익숙했던 당신의 얼굴이 낯설게 느껴지는 이 기분은 뭘까요? 아무리 애써도 닿을 수 없는 깊은 바다처럼
당신은 이제 내가 닿을 수 없는 다른 삶을 살고 있음을 깨달아요. 화면을 꺼도 잔상처럼 남는 그 웃음이 왜 이렇게 나를 쓸쓸하게 만드는지 모르겠어요. 어쩌면 당신이 나를 지운 것처럼 나도 당신을 지워야 하는 게 맞겠죠. 더 이상 당신의 행복이 나에게 아픔이 되지 않도록. 이젠 그저 내가 알던 당신에게 조용히 작별을 구할 시간인가 봐요. 어딘가에서 평온하게 웃고 있을 당신을 위해 이젠 나를 놓아줄게요. 사부 젖어버린 한쪽 어깨. 가장 가까이 있었는데 왜 가장 멀게 느껴졌을까요? 같은 우산 아래였는데 유독 내 어깨만 빗물에 젖어 있었어요. 갑자기 쏟아진 비에 우리는 허둥지둥 하나의 우산 아래로 몸을 숨겼죠. 좁은 우산 아래 당신의 온기가 느껴지는 듯 했지만 왠지 모르게 한쪽 어깨가 시려왔어요. 빗방울이 우산 끝에서 후두둑 떨어지는 소리가 우리 사이의 침묵을 더 두껍게 만들고 있었죠. 당신은 그저 앞만 보고 걸었고 나는 당신의 옆모습만 바라봤어요. 예전 같았으면 이 좁은 공간에서 서로를 더 바싹 끌어안았을 텐데 그날은 묘하게 서로의 숨소리마저 거슬리는 듯 했어요. 빗물이 내 어깨 위로 계속 스며들었지만 차마 우산을 더 기울여 달라고 말할 수 없었어요. 괜히 투정 부리는 것 같을까봐 아니면 이미 기울어진 마음처럼 우산도 더 이상 기울어지지 않을까봐. 걷는 내내 차가운 빗방울이 피부에 닿는 감각보다 당신과의 거리가 느껴지는 그 서늘함이 더 아팠어요. 우리는 분명 함께 걷고 있었는데 서로 다른 길을 가고 있는 사람처럼 느껴졌어요. 우산은 하나였지만 우리는 각자의 비를 맞고 있었나 봐요. 말하지 않아도 알 수 있는 서늘한 거리감. 그날 내 어깨를 적신 것은 빗물만이 아니었어요. 관계도 우산 같아요. 서로에게 비를 가려주려 노력하지 않으면 결국 함께 있어도 젖어버리고 말죠. 이제는 그저 젖어버린 어깨를 그대로 두고 내리는 비를 담담히 맞을 용기가 필요할 뿐이에요. 언젠가 이 빗물이 마르겠죠. 진실을 마주할 용기가 없어 거짓을 선택하고 그 거짓을 알면서도 모른 척 해주는 관계의 비극적인 배려. 거짓말인 걸 알면서도 고개를 끄덕여 본 적 있나요? 우리는 진실이 무서워서 각자 만든 가짜 세상 속으로 비겁하게 숨어버렸습니다. 찻잔 속의 차가 다 식어갈 때까지 당신은 조목조목 핑계를 대고 있었죠. 늦은 이유, 연락이 되지 않았던 이유, 그리고 요즘 부쩍 멍해진 이유들까지. 당신의 눈동자가 잘게 떨리는 걸 보면서도 나는 그저 가만히 고개를 끄덕였습니다. 그래, 그랬구나. 힘들었겠다. 내 입에서 나간 그 다정한 문장이 사실은 얼마나 잔인한지 당신은 알았을까요? 당신의 서툰 거짓말을 바로잡는 순간 우리를 지탱하던 가느다란 실이 끊어져 버릴까봐 겁이 났어요. 당신은 안도하는 눈빛으로 억지 미소를 지었지만 그 미소 뒤에 숨은 피로감을 나는 모른 척했습니다. 우리는 서로의 눈을 피하며 이미 정답을 알고 있는 빈칸을 억지로 채워넣고 있었죠. 진심을 말하는 것보다 거짓을 믿어주는 게 더 쉬운 사이가 되었다는 것. 그게 우리의 끝을 가장 선명하게 보여주는 신호라는 걸 알면서도요. 침묵보다 무거운 가짜 대화들이 식탁 위를 떠다니고 나는 당신의 거짓말을 배려라는 이름으로 포장에 삼켰습니다. 목이 메어왔지만 애써 남은 차를 한 모금 들이켰어요. 차가운 차보다 더 차가운 건 지금 내 앞에 앉아 있는 당신의 진심이었습니다. 가끔은 정직한 이별보다 비겁한 유지가 더 아플 때가 있죠. 오늘 우리는 서로를 지킨 게 아니라 진실로부터 도망친 것뿐이에요. 그저 이 위태로운 평화가 조금만 더 길기를 바랄 뿐입니다.
내일은 또 어떤 거짓말에 고개를 끄덕여야 할까요? 서랍 깊숙이 밀어넣으면 다 잊힐 줄 알았어요. 그런데 먼지 쌓인 사진 한 장이 기어이 오늘 내 하루를 무너뜨리네요. 필요 없는 영수증을 정리하려 서랍을 열었는데 구석에 끼어 있던 작은 사진 한 장이 바닥으로 툭 떨어졌어요. 테두리가 누렇게 변해버린 우리들의 폴라로이드 사진. 사진 속 우리는 지금보다 훨씬 어리고 겁이 없었고 무엇보다 세상에 우리 둘만 있는 것처럼 환하게 웃고 있더군요. 손가락으로 사진 속 당신의 얼굴을 가만히 덧그려 봅니다. 이때 당신은 무슨 말을 하려다 저렇게 입술을 깨물었을까? 나는 왜 저렇게 바보 같은 표정으로 당신만 보고 있었을까? 화소도 낮고 초점도 흐릿한 이 작은 종이 조각이 방금 전까지 애써 평온했던 내 마음을 사정없이 흔들어 놓아요. 사진은 시간이 멈춘 곳이라는데 우리의 시간은 사진 밖에서 너무 많이 흘러버렸나 봐요. 어디서부터 잘못된 걸까 고민하는 것조차 이제는 사치처럼 느껴져요. 다시 서랍 안에 넣으려다 손등에 닿은 사진의 감촉이 유난히 차갑네요. 버리지도 못하고 그렇다고 눈에 띄는 곳에 두지도 못하는 이 마음. 빛바랜 건 사진만이 아니라 어쩌면 당신을 향했던 나의 그 뜨거웠던 진심이었을지도 모르겠어요. 기억은 가끔 이렇게 예고 없이 찾아와 우리를 아프게 하죠. 하지만 이젠 알아요. 추억은 돌아갈 수 없어서 더 아름답게 남는다는 걸. 오늘만 잠시 이 사진을 꺼내두고 내일은 다시 깊은 서랍 속에 묻어두려 합니다. 잘 자요, 그 시절의 우리. 기억의 얼룩칠부 단 한 번의 외침, 그리고 정적. 참는 게 미덕인 줄 알았어요. 하지만 날카롭게 터져나온 비명보다 더 무서운 건 그 뒤에 찾아온 차가운 정적이었습니다. 그날 우리는 평소와 다름없는 사소한 일로 입씨름을 하고 있었죠. 별것 아닌 말들의 가시를 돋우고 서로의 가장 약한 곳을 건드리다가 결국 내 안에 무언가가 툭 하고 끊어져 버렸어요. 평생 내뱉어 본 적 없는 크고 낯선 목소리가 내 목구멍을 뚫고 터져 나왔죠. 제발 그만 좀 해. 나조차 놀랄 만큼 날카로운 비명이 거실벽에 부딪혀 되돌아왔을 때 당신의 눈동자에는 당혹감과 상처가 복잡하게 얽혀 있었어요. 그리고 이어지는 정적. 시계 초침 소리가 천둥 소리처럼 크게 들릴 만큼 잔인한 고요가 우리 사이를 채웠어요. 방금 던진 그 모진 말들이 공중에 떠다니다가 유리 파편처럼 바닥에 떨어져 발등을 찌르는 기분이었죠. 사과하고 싶었지만 이미 쏟아진 물은 주워 담을 수 없었고 당신은 아무 말 없이 고개를 돌려 창밖을 바라보았어요. 화가 나서 소리를 지를 때보다 소리를 지르고 난 뒤의 이 적막이 훨씬 더 아프네요. 우리는 이제 소리 높여 싸울 에너지조차 바닥나 버린 걸까요? 그 짧은 외침 하나로 우리가 쌓아온 수많은 다정한 문장들이 한순간에 무너져 내리는 걸 속수무책으로 지켜봐야만 했습니다. 가장 깊은 상처는 소란스러운 싸움 끝에 남지 않아요. 아무 말도 할 수 없게 된 이 고요한 진공 상태에서 생겨나죠. 이제 우리는 압니다. 다시 예전의 부드러운 목소리로 돌아갈 수 없다는 것을요. 그저 이 무거운 공기를 견디며 각자의 밤으로 흩어질 뿐입니다. 기억의 얼룩팔부, 테이프 뜯는 소리. 사랑이 시작될 땐 들리지 않던 소리들이 있어요. 헤어질 때가 되어서야 비로소 선명해지는 이 지독하고 서늘한 소음들 말이죠. 텅 빈 거실 바닥에 놓인 갈색 종이 상자들. 당신이 하나둘 물건을 담을 때마다 집안의 온도가 1도씩 낮아지는 것 같아요. 찍마이너스하고
날카롭게 고막을 긁는 박스 테이프 뜯는 소리. 그 소리가 날 때마다 우리 사이의 공기가 한 겹씩 뜯겨나가는 기분이에요. 함께 고른 컵, 같이 읽던 책, 무심코 던져두었던 옷가지들. 분명 우리들의 것이었는데 이제는 내 것과 내 것으로 잔인하게 나뉘네요. 테이프를 붙이는 당신의 손등에 돋은 핏줄을 보며 생각했어요. 우리는 참 열심히도 사랑했고 또 참 성실하게도 끝을 향해 걸어왔구나. 당신은 미안하다는 말 대신 박스를 옮기는 소리에 집중하고 나는 도와주겠다는 말 대신 가만히 벽에 기대어 그 소음을 견뎌냅니다. 테이프가 상자를 감쌀 때마다 우리가 함께했던 계절들도 그 안에 갇혀 봉인되는 것 같아요. 이제 이 상자들이 문 밖을 나가면 정말 이곳엔 내 숨소리와 먼지만 남게 되겠죠. 소음이 멈춘 정적 속에서 나는 비로소 이별의 실체를 만집니다. 관계를 정리하는 건 마음을 접는 일인 줄 알았는데 사실은 짐을 싸는 것처럼 투박하고 먼지 날리는 일이었네요. 짐을 다 싼 당신의 뒷모습에 대고 속으로만 말해요. 그동안 고생 많았다고, 덕분에 따뜻한 집이었다고. 이제 문을 닫을 시간입니다. 구부 시계 자국만 남은 하얀 벽. 사람이 떠나면 온기만 사라지는 줄 알았는데 아니더라고요. 남겨진 빈자리가 이토록 선명한 흉터처럼 보일 줄은 정말 몰랐습니다. 당신이 모든 짐을 빼간 텅 빈 거실 한복판에 서 있어요. 목소리는 벽에 부딪혀 공허하게 되돌아오고 발소리는 유난히 서글프게 울리네요. 가장 먼저 눈에 들어온 건 우리가 함께 보던 시계가 걸려있던 하얀 벽면이었어요. 시계를 떼어낸 자리만 유독 뽀얗고 깨끗하게 남아서 마치 그곳만 시간이 멈춘 채 우리를 기억하고 있는 것 같아요. 액자가 걸렸던 자리, 소파가 놓였던 바닥에 눌린 자국들. 분명 물건은 사라졌는데 그 물건들이 지키고 있던 부재의 증거들은 지워지지 않네요. 먼지 묻은 벽지 위로 드러난 그 깨끗한 사각형의 자국이 마치 내 마음속에 뻥 뚫린 구멍 같아서 자꾸만 시선이 머물러요. 함께 보낸 시간만큼 때가 탄 벽지와 그렇지 못한 그곳의 대비가 잔인할 정도로 정직해요. 가구 하나만 옮겨도 이렇게 집 전체가 낯설어지는데 내 삶에서 당신이라는 커다란 존재를 도려냈으니 얼마나 많은 자국이 남게 될까요? 손바닥으로 그 하얀 자국을 가만히 짚어봅니다. 차갑네요. 당신이 떠난 뒤에 이 집도 나의 계절도 시간이 지나면 이 벽지의 색도 서서히 맞춰지겠죠. 흉터처럼 남은 이 자국들도 먼지에 덮여 희미해질 거예요. 하지만 그때까지는 이 텅 빈 공간이 내는 침묵을 묵묵히 견뎌야겠죠. 비어 있음으로 채워지는 아픔도 있다는 걸 이제야 배웁니다. 낯선 이로 스쳐 지나가는 3초. 세상에서 나를 가장 잘 알던 사람이 오늘 세상에서 가장 모르는 사람이 되었습니다. 우리가 타인이 되는데 걸린 시간은 고작 3초였습니다. 북적이는 횡단보도, 신호를 기다리는 사람들 틈에서 익숙한 향기를 맡았어요. 고개를 돌리기도 전에 심장이 먼저 반응하더군요. 저기 신호등 건너편에 당신이 서 있었어요. 내가 선물했던 코트를 입고 내가 좋아하던 그 머리 모양을 하고서요. 초록 불이 켜지고 사람들이 쏟아져 나오기 시작할 때 우리의 거리는 점점 좁혀졌죠. 발소리가 가까워질수록 숨이 가빠오고 아는 척을 해야 할지 숨어야 할지 머릿속이 하얘졌어요. 하지만 당신은 그저 앞만 보고 걸어오더군요. 나를 발견하지 못한 걸까? 아니면 발견하지 않기로 한 걸까? 어깨가 스치듯 지나가는 그 찰나의 순간 당신의 눈동자엔 내가 들어갈 자리가 없었습니다.
스쳐 지나가는 1초, 멀어지는 2초, 그리고 완전히 남이 된 3초. 뒤를 돌아보고 싶은 본능을 억누르며 나도 그냥 걸었습니다. 가장 뜨겁게 이름을 부르던 입술이 굳게 닫히고 모든 비밀을 공유하던 눈빛이 허공을 향하는 그 감각. 우리는 정말로 완벽하게 서로의 생에서 퇴장했나 봅니다. 등 뒤로 멀어지는 당신의 발소리가 군중 속에 섞여 사라질 때 비로소 우리의 이별이 완성되었다는 걸 알았습니다. 아는 체 하지 않아줘서 고마워요. 그게 우리가 서로에게 할 수 있는 마지막 예의였겠죠. 모르는 사람처럼 지나친 그 3초 덕분에 나는 이제 당신을 정말 놓아줄 수 있을 것 같아요. 부디 내가 모르는 곳에서 당신은 당신답게 평안하기를. (11부) 잔이 2개였던 시절의 환상. 혼자 마시는 술이 달콤할 줄 알았는데 생각보다 훨씬 더 쓰네요. 내 앞에 놓인 빈 의자가 자꾸만 말을 걸어오는 것 같은 밤입니다. 버릇처럼 냉장고에서 맥주 2캔을 꺼내다 멈칫합니다. 아, 이제 하나면 충분한데. 식탁 위에 놓인 유리잔 2개 중 하나를 조용히 찬장으로 되돌려 보냅니다. 달그락거리는 소리가 텅 빈 거실에 유난히 길게 남아요. 술을 따르는 소리, 캔이 따지는 소리, 그리고 내가 내뱉는 작은 한숨 소리까지. 예전엔 이 소음들 위로 당신의 웃음소리가 겹쳐졌었죠. 오늘 하루는 어땠어? 라고 묻던 당신의 낮은 목소리가 환청처럼 들려와요. 무심코 고개를 들어 맞은편을 바라보지만 거기엔 희미한 가로등 불빛에 비친 빈 의자의 그림자뿐입니다. 잔을 들어 허공에 살짝 부딪혀 봅니다. 책 마이너스 하는 맑은 소리 대신 정막만이 내 잔을 채우네요. 우리는 참 많은 밤을 이 작은 식탁에서 나누었죠. 서로의 고민을 마시고 서로의 내일을 안주 삼아 버텼던 시간들. 이제는 혼자서 그 시간을 다 감당하려니 술 기운보다 외로움이 먼저 차오릅니다. 취기가 오를수록 당신의 빈자리는 더 선명한 실루엣이 되어 나타나요. 환상인 걸 알면서도 나는 자꾸만 비어있는 그곳을 향해 잔을 기울입니다. 비어있다는 건 단순히 물건이 없는 게 아니라 그곳을 채우던 기억이 너무 커서 생기는 일인가 봐요. 언젠가는 이 잔 하나로도 충분히 평온한 밤이 오겠죠. 조금만 더 취하면 당신 없는 이 풍경도 익숙해질까요? 12부 잘 지낸다는 그 한마디. 잘 지낸대. 누군가 무심코 던진 그 세 글자가 오늘 내 세상을 통째로 흔들어 놓았습니다. 나 없는 당신의 시간이 이토록 평온할 줄은 정말 몰랐거든요. 오랜만에 만난 친구와의 술자리에서 당신의 소식을 들었어요. 조심스럽게 내 눈치를 보던 친구가 건넨 말은 예상보다 훨씬 담백했죠. 당신이 새로운 일을 시작했다는 것, 얼굴이 좋아졌다는 것, 그리고 가끔 크게 웃기도 한다는 이야기들. 나는 애써 덤덤한 표정으로 잔을 채웠지만 마음속 어딘가에서는 날카로운 금이 가고 있었어요. 나는 아직도 당신이 남긴 흔적을 지우지 못해 매일 밤을 서성이고 있는데 당신은 벌써 나라는 페이지를 완전히 넘겨버린 걸까요? 당신이 잘 지낸다는 게 다행이면서도 한편으로는 지독하게 서운한 이 이기적인 마음을 뭐라고 설명해야 할지 모르겠어요. 나의 부재가 당신의 삶에 작은 흠집조차 내지 못했다는 사실이 우리가 함께했던 시간이 오직 나만의 것이었나 싶어 서글퍼집니다. 친구는 위로인 듯 당신의 근황을 더 읊어대지만 나는 이제 그만 듣고 싶어 귀를 막고 싶어집니다. 당신의 웃음 섞인 안부가 나에게는 세상에서 가장 잔인한 작별 인사처럼 들려요. 우리는 이제 정말 서로의 소식을 소문으로 들어야 하는 사이가 되었네요. 당신이 잘 지낸다는 소식에 비로소 나의 미련도 갈 곳을 잃었습니다.
이제는 나도 당신의 안부에 진심으로 고개를 끄덕여 줄 수 있어야겠죠. 나 없는 당신의 세상이 여전히 아름답기를. 그리고 나의 세상도 이제는 당신 없이도 조금씩 평온해지기를 바라봅니다. 미워하는 마음마저 흐릿해질 때 당신을 격렬하게 미워하던 밤들이 있었습니다. 차라리 미움이라도 선명했을 때가 좋았다는 걸 감정이 마른 뒤에야 알게 되네요. 문득 깨달았어요. 오늘 하루 동안 당신 생각을 한 번도 하지 않았다는 걸요. 당신의 이름을 떠올려도 이제 심장이 내려앉거나 주먹에 힘이 들어가지 않아요. 그토록 나를 괴롭히던 원망도, 밤잠을 설치게 했던 억울함도 오래된 서랍 속의 종이처럼 바스라져 가고 있습니다. 미움은 사랑의 또 다른 이름이라더니 정말 그랬나 봐요. 불꽃처럼 타오르던 미움이 꺼지고 나니 남은 건 그저 고요한 잿더미뿐이네요. 어디서 누구와 있든 이제는 정말 상관없어질 만큼 나의 일상은 당신이라는 변수 없이도 무심하게 흘러갑니다. 열이 펄펄 끓던 감정의 병이 치유된 것 같아 다행이면서도 한편으로는 우리 사이에 그 치열했던 흔적조차 먼지가 되어가는 게 허무합니다. 누군가를 미워하는 데에도 에너지가 필요하다는 걸 이제는 그 에너지를 쓸 곳이 없어진 텅 빈 마음으로 배웁니다. 이제 당신은 나에게 아픈 가시가 아니라 어디에 있었는지조차 가물가물한 오래된 흉터가 되어가고 있어요. 그토록 원하던 평온인데 왜 마음 한구석이 이토록 시린 걸까요? 잊는다는 건 대단한 결심이 필요한 일이 아니었어요. 그저 어느 날 문득 당신이 더 이상 궁금하지 않게 되는 것, 그 무색무취의 순간을 받아들이는 것뿐입니다. 이제야 우리는 정말로 서로를 놓아준 모양입니다. 말하지 않기로 한 마지막 진심. 오해를 풀고 싶어 잠 못 이루던 밤들이 있었습니다. 하지만 막상 당신 앞에 서니 어떤 말도 더 이상 의미가 없다는 걸 알게 됐어요. 우연히 다시 마주한 카페 테이블 위로 당신이 조심스레 묻더군요. 그때 왜 그랬던 거야? 머릿속에는 수천 번도 더 연습했던 해명과 눈물 섞인 진실들이 줄을 서 있었어요. 당신이 오해했던 그날의 밤, 내가 말하지 못했던 그 짧은 사정들. 지금이라도 쏟아내면 당신의 눈빛이 조금은 부드러워질지도 모르죠. 하지만 나는 잠시 당신의 눈을 바라보다가 그저 흐릿하게 미소 지었습니다. 그냥 다 지난 일이야. 진실을 바로잡기엔 우리는 너무 멀리 왔고 이제 와서 사실은이라고 시작하는 말들이 무슨 소용이 있을까요? 오해를 풀어서 우리가 다시 예전으로 돌아갈 수 없다면 그저 당신의 기억 속에 내가 조금 못난 사람으로 남는 게 더 나을지도 모르겠어요. 삼켜버린 진심이 목 끝에서 씁쓸하게 맴돌지만 그 말을 뱉어내는 대신 당신 앞에 놓인 식어버린 커피를 바라봤습니다. 우리는 이제 서로를 이해하기 위해 애써야 하는 사이가 아니라 서로의 빈틈을 모른 척 지나가 줄 아는 사이가 되었으니까요. 말하지 않기로 한 그 마음이 내가 당신에게 줄 수 있는 마지막 배려입니다. 어떤 오해는 풀리지 않은 채로 두는 게 더 아름다울 때가 있죠. 굳이 파헤쳐서 서로를 다시 아프게 할 필요는 없으니까요. 내 진심은 그냥 내 안에 묻어둘게요. 그거면 충분합니다. 우리의 계절을 배웅하며 모든 계절에는 끝이 있고 모든 문장에는 마침표가 필요하죠. 우리는 오늘 가장 길었던 우리들의 계절을 조용히 배웅하려 합니다. 오래도록 발목을 잡고 있던 기억의 늪에서 이제야 한 발자국을 내딛습니다. 당신과 함께 걷던 길, 당신과 나누었던 온도, 당신이 좋아하던 그 모든 것들이 이제는 아픈 가시가 아니라 내 삶의 배경지처럼 덤덤하게 느껴지네요. 뒤를 돌아보니
우리가 치열하게 사랑하고 미워했던 시간들이 저 멀리 노을빛 아래 점처럼 작아져 가고 있어요. 그땐 죽을 것처럼 힘들었던 그 모든 순간들이 결국 지금의 나를 만든 단단한 밑거름이었다는 걸 이제야 알 것 같아요. 고마워요. 내 생의 가장 뜨거운 한 페이지가 되어 주어서. 그리고 미안해요. 더 오래 당신 곁을 지켜주지 못해서. 이제 내 가방 안에는 당신이 남긴 짐은 없어요. 오직 나만의 보폭으로, 나만의 속도로 이 길을 계속 걸어갈 겁니다. 당신이라는 계절은 끝났지만 그 계절 덕분에 내 마음의 숲은 더 깊어졌겠죠. 바람이 부네요. 이 바람은 당신에게도 똑같이 불어가고 있겠죠? 우리는 이제 같은 하늘 아래 전혀 다른 세계를 향해 나아갑니다. 잘 가요. 나의 사랑, 나의 오해, 나의 전부였던 당신. 이별은 사랑이 실패한 게 아니라 사랑이 그 소임을 다한 것뿐이에요. 서로를 배웅하는 이 뒷모습이 결코 슬프지만은 않기를. 우리는 각자의 자리에서 다시 찬란한 봄을 맞이할 겁니다. 안녕, 나의 계절.